개빡쳐가지고 뭐지 씨발놈이? 여러분 반빨이나 하자 이러고 한 3-4km 정도 돌다가 그냥 갑자기 동균이네 가기로 했어요 그냥. 이제 가서 어떤 반응을 보여줄지가 궁금하네. 좀 열어보세요. 위층임 뭐 이런 식으로 이렇게. 차 좀 빼주세요. 오토바이 좀 빼주세요. 됐다. 아 이거다. 이거다. 밤중에 갑자기 친구네 집 찾아가가지고 오토바이 좀 빼달라고 하기. 아 그리고 동균이가 뭐 차 좀 빼주세요. 오토바이 빼주세요. 이게 트라우마가 맞아. 많거든. 대박이다. 막 욕하면서 이거다. 나올 수도 있어. 뭐지 씨발놈이? 30분 걸립니다 여러분. 좋았어. 오케이 렛츠고. 와 여러분 길 한번 잘못 들어가지고 오지게 돌아왔는데 생각해도 어이가 없어요. 나여도 빡칠 것 같아. 일단 꽝꽝하게도 빡쳐. 왜? 동균이 칼 들고 나오는 거 아니야? 동균이가 그런 사람은 아니지만 나 같아도 빡치겠다. 멋져. 멋있어 이거 봐. 오. 아주 기대가 됩니다. 동균이가 주차 문제에 예민할 수밖에 없는 거를 오토바이도 지나갈 길이 없어요. 원래 이 정도였나 동균이가? 여기 맞나? 폴라로이드 카메라 짜잔 바로 찍을 겁니다. 여보세요? 오토바이 빼주세요. 에? 오토바이 좀 빼주세요. 어디신데요? 아, 나 진짜 개빡쳐가지고 뭐지 씨발놈이 이러면서. 근데 둘이 어떻게 여기로 왔어? 근데 잠깐만 이거는 너무 저건 이건 못 쓰겠다 근데. 이건 못 써 이건. 너무 누드라. 그 쓰면 안 돼. 안 그래도 나 요즘에 요 위에 집 때문에 지금 찍고 있어. 아 정말. 그러니까 나는 형 목소리를 난 너가 바로 알 줄 알았어. 아무리 이렇게 뭐 이렇게 해도 다 알아채고 난 열 줄 알았어. 사실 내가 예상한 시나리오는 생각보다 뭔가 좀 안 웃기게 나오는 그 시나리오인데. 나는 사실 다 알고 유튜브 각 잡아준 거지. 그치? 윤서가 안 그래도 나보고 척하지 말고 있는 그대로 보여주라 그랬거든. 아 그랬어? 방금 윤서가 말한 그 내추럴 동균 아니야 이거? 누구신데요 확인하고 이제 옷 입고 나가려고 했는데 갑자기 문을 확 아, 형 땡기니까 땡겼어? 형이 확 땡겼어. 그래서 내가 땡겼어. 존나 깜짝 놀래갖고 오 씨발 하면서 그래서 손이 올라간 거지. 평소에 내가 그런 사람은 아니야. 알겠지만 깜짝 놀랐어 솔직히 나 지금. 여러분 그 제가 화내려고 하는 게 아니고요. 요즘 좀 윗집이랑 층간 소음 때문에 좀 문제가 좀 있었어요. 그걸 뭔가 따지러 온 줄 알고 시간도 늦었고 해서 누군지 확인하려고 살짝 문 이렇게 해서 확인하고 이렇게 하려고 옷을 안 입고 있었던 거고요. 제 집이니까 그치. 또 이렇게 화내는 모습을 보여드리게 됐네요. 여러분 비기격 인간 많이 사랑해주세요. 근데 제가 요즘에 굉장히 그 우싸한 삶을 살기 위해서 많이 수행 중에 있습니다. 우싸. 저희는 지금까지 고우사의 동반장 시몬이었습니다. 오늘 영상도 재밌게 봐주셔서 감사합니다. 안녕.